ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިއަދުގެ އިސްލާމް ޓެލެކުލާހާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ރިޔާޒާ މިސް. ކިހިނެއްތަ ހުރިހާ ކުދިންގެ ހާލު؟ އަލްޙަމްދުލިއްލާހި ރަނގަޅު. މިސްގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، މިސްގެ ހާލުވެސް ވަރަށް ރަނގަޅު. ހިނގާބަ ހުރިހާ ކުދިން ކުލާސް ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. މިސް މި ހަފްތާގަ މި ނަގާދެނީ ކުރީ ހަފްތާގަވެސް ނަގާދީފައިވާ ފިލާވަޅު ނަމާދު. އެއީ މި ފިލާވަޅު އިތުރަށް މި ނަގާދެނީ އަންނަ ހަފްތާގަ މި ފިލާވަޅު އެސެސް ކުރުމަށް. މިއަދުގެ ފިލާވަޅުން ދަސްކުރާނީ، ނަމާދުގެ ރުކުންތައް އެނގި، ނަމާދުގަ ރުކުނެއް އެޅިއްޖެ ނަމަ، ޢަމަލު ކުރާނެ ގޮތް އެނގުން، އަދި އަޑު ހަރުކޮށް ކިޔަވާ ނަމާދުތަކާ އަޑު މަޑުކޮށް ކިޔަވާ ނަމާދުތައް އެނގުން. މިއަދުގެ ފިލާވަޅުން ކާމިޔާބު ވާނީ، ނަމާދުގެ ހަރަކާތްތަކުގެ ތެރެއިން ރުކުންތައް ވަކިކޮށް، ތަރުތީބު ކުރުމުން، އަދި އަޑު ހަރުކޮށް ކިޔަވާ ނަމާދުތަކާ އަޑު މަޑުކޮށް ކިޔަވާ ނަމާދު ބުނުމުން. ނަމާދު. ނަމާދުގެ ފިލާވަޅުން ތިކުދިންނަށް އެނގިފައިވާ ވަރު މިސް ބަލާލުމަށް މިއަދު ސުވާލު ކޮށްލާނަން. ހުރިހާ ކުދިން ތައްޔާރުތަ؟ ލައްބަ މިސް. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނެ ނަމާދަކީ ކޮބާކަން؟ މިސް، ނަމާދަކީ އިސްލާމް ދީނުގެ ތަނބެއް. ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެން ކޮން ކުއްޖެއް ބުނެދޭނެ ނަމާދަކީ ކޮބާކަން؟ ނަމާދަކީ ނިޔަތާ އެކު ތަކްބީރަކުން ފެށޭ ސަލާމަކުން ނިމޭ އަޅުކަމެއް. މާޝާﷲ، ވަރަށް ރަނގަޅު. ނަމާދަކީ ނިޔަތަކާ އެކު ތަކުބީރަކުން ފަށައިގެން ސަލާމް ދިނުމުން ނިމޭ ޚާއްޞަ ޝަރުޠުތަކެއް މަތިން ކަނޑައެޅޭ ޢަމަލުތަކަކާ ބަސްތަކަކުން ﷲ އަށް އަޅުވެތިވާ އަޅުވެތިވުމެކޭ. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނެ ޤިޔާމަތްދުވަހު އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭ އަޅުކަމަކީ ކޮބާކަން؟ ނަމާދު. މާޝާﷲ، ވަރަށް ރަނގަޅު. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ، މާތް ﷲ އަހަރެމެން މުސްލިމުންގެ މައްޗަށް ރެޔަކާ ދުވާލު ކުރުމަށް ފަރުޟު ކުރައްވަނީ ކިތައް ނަމާދުކަން؟ މިސް، ފަސް ނަމާދު. މާޝާﷲ، ވަރަށް ރަނގަޅު. ކޮބާ އެ ނަމާދުތަކަކީ؟ މެންދުރު ނަމާދު، ފަތިސް ނަމާދު، އަސުރު ނަމާދު، އިޝާ ނަމާދު، މަޣްރިބް ނަމާދު. މާޝާﷲ، ވަރަށް ރަނގަޅު. ފަތިސް ނަމާދު، މެންދުރު ނަމާދު، އަސްރު ނަމާދު، މަޣްރިބް ނަމާދު، އިޝާ ނަމާދު. ނަމާދާ ބެހޭ ގޮތުން މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وأقيموا الصلاة. މާނައީ، އަދި ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ. މިސް ދެން ބަލާލާނީ އަޑު ހަރުކޮށް ކިޔަވާ ނަމާދާ އަޑު މަޑުކޮށް ކިޔަވާ ނަމާދުތައް. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ އަޑު ހަރުކޮށް ކުރާ ނަމާދުތައް؟ ފަތިސް، މަޣްރިބް، އިޝާ. މާޝާﷲ، ވަރަށް ރަނގަޅު. ފަތިސް ނަމާދު، މަޣްރިބް ނަމާދު، އިޝާ ނަމާދު. ދެން ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ އަޑު މަޑުކޮށް ކިޔަވާ ނަމާދަކީ ކޮބާކަން؟ އަސުރު ނަމާދު، މެންދުރު ނަމާދު. މާޝާﷲ، ވަރަށް ރަނގަޅު. މެންދުރު ނަމާދު، އަސްރު ނަމާދު. ދެން ބަލާލާނީ ނަމާދުގެ ރުކުންތައް. ފުރަތަމަ ރުކުނަކީ ފަރުޟު ނަމާދުގަ ގިޔާމަށް ހުރުން. ދެވަނަ ރުކުނަކީ ޙަރާމް ބައިން ތަކްބީރު ކިޔުން. ތިންވަނަ ރުކުނަކީ ސޫރަތުލް ފާތިޙާ ކިޔެވުން. ހަތަރުވަނަ ރުކުނަކީ ކޮންމެ ރަކުޢަތެއްގަ ރުކޫޢު ކުރުން. ފަސްވަނަ އަދި ހަވަނަ ރުކުނަކީ ރުކޫޢުން ތެދުވުމާ އިޢުތިދާލްގަ ހުރުން. ހަތްވަނަ ރުކުނަކީ ސަޖިދަ ކުރުން. އަށްވަނަ ރުކުނަކީ ސަޖިދައިން ތެދުވުމާ ދެ ސަޖިދަ ދެމެދު އިނުން. ނުވަވަނަ ރުކުނަކީ ނަމާދުގެ ކޮންމެ ޙަރަކާތެއްގަ މަޑުވެލުން. 10ވަނަ އަދި 11ވަނަ ރުކުނަކީ ފަހު އައްތަޙިއްޔާތާ ފަހު އައްތަޙިއްޔާތުގަ އިށީނުން. 12ވަނަ ރުކުން. 12ވަނަ ރުކުނަކީ ފަހު އައްތަޙިއްޔާތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތް ކިޔުން. 13ވަނަ ރުކުން. 13ވަނަ ރުކުނަކީ ސަލާމް ދިނުން. 14ވަނަ ރުކުނަކީ ރުކުންތައް ތަރުތީބު ކުރުން. ނަމާދުގެ ރުކުންތަކަށް ރައްކާތެރިވުން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وَقُومُوا لِلَّهِ قَانِتِينَ. މާނައީ، ކިޔަމަންތެރިކަމާއި މަޑުމައިތިރިކަމާއެކު ނަމާދަށް ތެދުވާށޭ. ހުރިހާ ރުކުނެއް ފުރިހަމަވުމުން ނޫނީ ނަމާދު ފުރިހަމައެއް ނުވާނެ. ރުކޫޢު ކުރުމުގައްޔާ ސަޖިދަ ކުރުމުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. ރުކުންތަކަކީ އޭގެ ތެރެއިން ކަމެއް ގަސްތުގަ ނުވަތަ ހަނދާން ނެތިގެން އެޅިއްޖެ ކަމުގަ ވާނަމަ، ނަމާދު ބާޠިލުވާ ކަންތައްތަކެއް. ރަކުޢަތެއް ބާޠިލުވެއްޖެ ކަމުގަ ވާނަމަ، އެ ރަކުޢަތުގެ ބަދަލުގަ އެހެން ރަކުޢަތެއް ކުރަން ޖެހޭނެ. މިސް އުއްމީދު ކުރަން ދެންމެ މި ނަގައިދިން ނަމާދުގެ ފިލާވަޅު އަނެއްކާވެސް ކުދިންނަށް އިތުރަށް އޮޅުން ފިލައިގެން ހިނގައްޖެ ކަމަށް. ދެން ހިނގާ ހުރިހާ ކުދިން ކުއިޒް ގަޑިއަށް ރެޑީ ވެލަން. ކޮން ކުދިންނެއް ތައްޔާރުވީ ކުއިޒް ގަޑިއަށް؟ މިސް އަޅުގަޑު. މިސް ކޮންމެ ކުއްޖަކަށް ވެސް ސުވާލު ކޮށްލާފަ ވަގުތުކޮޅެއް ދޭނަން އިނގޭ ހުރިހާ ކުދިން ވިސްނާލަން. ހުރިހާ ކުދިން ތައްޔާރުތަ ސުވާލަށް؟ ފުރަތަމަ ސުވާލަކީ، ގިޔާމަތް ދުވަހުން އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭ އަޅުކަމަކީ؟ ހ، ޒަކާތް، ށ، ނަމާދު، ނޫނު، ރޯދަ ހިފުން. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނެ ޖަވާބު؟ ނަމާދު. މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލަކީ، ނަމާދަކީ އިސްލާމް ދީނުގެ ހ، ދޮރެއް، ށ، މުލެއް، ނޫނު، ތަނބެއް. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނެ ޖަވާބު؟ ތަނބެއް. މާޝާﷲ، ވަރަށް ރަނގަޅު. ތިންވަނަ ސުވާލު. ތިންވަނަ ސުވާލަކީ، މާތް ﷲ އަހަރެމެން މުސްލިމުންގެ މައްޗަށް ރެޔަކާ ދުވާލު ކުރުމަށް ފަރުޟު ކުރެވިފަވަނީ ހ، ފަސް ނަމާދެއް، ށ، ހަތަރު ނަމާދެއް، ނ، ހަ ނަމާދެއް. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނެ ޖަވާބު؟ ފަސް ނަމާދު. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހަތަރުވަނަ ސުވާލު. ހަތަރުވަނަ ސުވާލަކީ، އަޑު ހަރުކޮށް ކުރާ ނަމާދުތަކަކީ؟ ހ، ޢަޞުރު ނަމާދު، ފަތިސް ނަމާދު. ށ، މެންދުރު ނަމާދު، ޢީދު ނަމާދު. ނ، ފަތިސް ނަމާދު، ޢިޝާ ނަމާދު، މަޣްރިބް ނަމާދު. ކޮން ކުއްޖެއް ޖަވާބު ބުނެދޭނީ؟ ފަތިސް ނަމާދު، މަޣްރިބް ނަމާދު، ޢިޝާ ނަމާދު. މާޝާﷲ، ވަރަށް ރަނގަޅު. ފަސްވަނަ ސުވާލު. ފަސްވަނަ ސުވާލަކީ، އަޑު މަޑުކޮށް ކުރާ ނަމާދުތަކަކީ؟ ހ، ޢަޞުރު ނަމާދު، ފަތިސް ނަމާދު. ށ، މެންދުރު ނަމާދު، ޢަޞުރު ނަމާދު. ނ، ފަތިސް ނަމާދު، ޢިޝާ ނަމާދު، މަޣްރިބް ނަމާދު. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ ޖަވާބު؟ މެންދުރު ނަމާދު، ޢަޞުރު ނަމާދު. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހަވަނަ ސުވާލު. ހަވަނަ ސުވާލަކީ، ރަކުޢަތެއް ބާޠިލް ވެއްޖެ ކަމުގައިވާ ނަމަ، އެ ރަކުޢަތުގެ ބަދަލުގައި އެހެން ރަކުޢަތެއް ހ، ކުރާކަށް ނުޖެހޭނެޔޭ. ށ، ކުރަން ޖެހޭނެ. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ ޖަވާބު؟ ކުރަން ޖެހޭނެ. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހަތްވަނަ ސުވާލު. ހަތްވަނަ ސުވާލަކީ، ނަމާދުގެ ރުކުންތައް ތަރުތީބުން ކިޔުން. ކޮން ކުއްޖެއް މިސްއަށް ކިޔާދޭނީ ނަމާދުގެ ރުކުންތައް ތަރުތީބުން؟ މިސް އަޅުގަނޑު. ފުރަތަމަ ރުކުން، ފަރުޟު ނަމާދުތަކުގައި ގިޔާމަށް ހުރުން. ދެވަނަ ރުކުން، ޙަރަމްބައްތި ތަކުބީރު ކިޔުން. ތިންވަނަ ރުކުން، ސޫރަތުލް ފާތިޙާ ކިޔުން. ހަތަރުވަނަ ރުކުން، ކޮންމެ ރަކުޢަތެއްގައި ރުކޫޢު ކުރުން. ފަސްވަނަ އަދި ހަވަނަ ރުކުން، ރުކޫޢުން ތެދުވުމާއި އިޢުތިދާލުގައި ހުރުން. ހަތްވަނަ ރުކުން، ސަޖިދަ ކުރުން. އަށްވަނަ ރުކުން، ސަޖިދައިން ތެދުވުމާއި ދެ ސަޖިދަ ދެމެދު އިނުން. ނުވަވަނަ ރުކުން، ނަމާދުގެ ކޮންމެ ޙަރަކާތެއްގައި މަޑުވެލުން. 10 ވަނަ އަދި 11 ވަނަ ރުކުން، ފަހު އައްތަޙިއްޔާތާއި ފަހު އައްތަޙިއްޔާތުގައި އިށީނުން. 12 ވަނަ ރުކުން، ފަހު އައްތަޙިއްޔާތުގައި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔެވުން. 13 ވަނަ ރުކުން، ސަލާން ދިނުން. 14 ވަނަ ރުކުން، ރުކުންތައް ތަރުތީބު ކުރުން. މާޝާﷲ، ވަރަށް ރަނގަޅު. މިއަދުގެ މަސައްކަތް. ދަރިވަރުންގެ ކުޑަފޮތުގަ މިސް މިއަދު ދިން ސުވާލުތައް ލިޔުމަށްފަހު، ތިން ޖަވާބު ތެރެއިން ރަނގަޅު ޖަވާބު ލިޔެގެން އައުމަށް އެދެން. މިސް އުއްމީދު ކުރަން މިއަދު ނަގައިދިން ފިލާވަޅު އިތުރަށް އޮޅުން ފިލައިގެން ހިނގައްޖެ ކަމަށް. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސް.